여러분 감사합니다. 이렇게 꽃보다 시민 중심, 경산, 제 고향, 네. 고향에 왔습니다. 여러분, 안녕하세요. 류현정입니다. 반갑습니다. 네, 작년에 이어서 또 이렇게 대축 축제 또 초대를 이렇게 해주셔서 너무너무 감사합니다. 여러분들 안 추우세요? 괜찮으세요? 신나게 즐길 준비 되셨나요? 감사합니다. 정말 대추가 경산에 굉장히 유명한데 또 대추도 유명하고 류현정이도 유명하죠? 앞으로 대추, 네, 류현정 많이 또 사랑해 주시길 바라겠습니다. 그럼 바로 이어서 제 다음 곡으로 제 노래를 부를 건데 뭐라고요? 복덩이요? 네, 복덩이보다 더 좋은 노래 준비했습니다. 뭐라고요? 궁디팡팡! 궁디팡팡! 궁디팡팡보다 더 좋은 노래. 맞아요. 제목이 미운정, 고운정입니다. 이렇게 미운정 주고, 고운정 주고, 했더니 다 부질없더라. 내가 바보였더라. 이런 재미난 노래인데요. 여러분들, 다 같이 함께, 네, 아시는 분들 따라 불러주셨으면 좋겠습니다. 네, 우리 예쁜, 네, 댄서 친구들과 같이 불러보도록 하겠습니다. 음악 주세요. 감사합니다. 어떻게 미운정 고운정 노래 괜찮나요? 정말 괜찮나요? 네, 감사합니다.
감사합니다. 오늘 대추 축제 정말 제가 작년에도 대추를 정말 많이 먹었었는데 정말 신기한 게 계절이 바뀌면 제가 항상 조금 감기 기운이 항상 있었는데 대추 먹고 나니까 올해는 정말 감기를 안 걸렸어요. 지금 아주 목소리가 짱짱해서 너무 좋습니다. 여러분 대추 많이 드세요? 오늘 정말 여기 상인분들도 굉장히 열심히 또 이렇게 판매를 해주고 계시니까 여러분들 대추 많이 드시고 항상 건강하고 네, 즐거운 마음으로 네, 항상 즐기시길 바라겠습니다. 아시겠죠? 감사합니다. 이제 어떻게 이 노래 하고 네, 그 두 글자 나와주시면은 그 두 글자 나와주시면 이따가 해주시면 너무너무 감사하겠습니다. 그리고 이렇게 보니까 주황색 풍선들, 그 주황색 이제 제 색깔이에요, 여러분들. 이렇게 손 한번 흔들어 주세요. 오, 최고. 정말 제 팬분들이 정말 멀리에서 다들 이렇게 와주셨어요. 네. 너무너무 진심으로 감사드립니다. 네, 항상 열심히 해서 제가 또 경산 홍보대사이기 때문에 우리 경산을, 아름다운 경산을 알리는 정말 훌륭한 사람이 될 수 있도록 여러분들 많이 도와주십시오. 아시겠죠? 네, 감사합니다. 그럼 다음 곡으로 제가 또 이번에 신곡을 냈습니다. 제목이 복 받을 거야 라는 노래인데요. 복덩이를 시리즈로 이어서 제목이 복 받을 거야. 이 노래는 정말 평소에 지금 요즘 경기가 굉장히 안 좋잖아요. 이 안 좋은 경기에 정말 베풀고 항상 정말 친절하고 착한 사람이 잘 되어야 된다라는 그런 의미로 착한 사람이 복을 받을 거야. 그런 의미로 만든 노래입니다. 제목이 뭐라고요? 한 번 더 뭐라고요? 감사합니다. 이 노래도 되게 중간중간에 따라 부를 수 있는 그 포인트가 있어요. 함께 네, 따라 불러주시길 바라겠습니다. 그럼 네, 우리 친구들 박수 한번 주세요. 친구들. 항상 열심히 해주시는 네, 음악 주세요. 복 받을 거예요. 착한
네. 여러분들 소리가 작습니다. 뭐라고요? 감사합니다. 와, 또 제가 저 다음에 정말 정말 또 멋지고 또 훌륭하신 또 김수찬 씨가 또 오시잖아요. 네, 그쵸? 네, 김수찬 씨, 네, 팬분들도 오셨죠? 네, 감사합니다. 네, 함께 또 멋지게 즐겨주시길 바라겠습니다. 그럼 마지막 앵콜곡으로 메들리 전해드리고 류현정이는 인사드리도록 하겠습니다. 여러분 대추 많이 드시고 항상 건강하시고 또 경산에 이렇게 찾아뵙도록 하겠습니다. 아니 저기 또 저희 부모님이 오셨는데요. 네. 엄마 아빠 네. 아니 경산에서 굉장히 많이 불러주셔가지고 요즘에 최근에 엄마 아빠를 자주 뵙게 되었어요. 너무 감사합니다 여러분들. 감사해요. 네, 정말 마지막 곡 메들리 전해드리고 류현정이 물러나도록 하겠습니다. 사랑합니다. 감사합니다. 오늘이 젊은 날. 가서 건강하세요. 자, 같이 나이야 가라. 나이야 가라. 나이가 됐으면 오늘이 가장 젊은 날.
김지산의 딸 맞죠? 유원영 씨였습니다. 아이고 수고 많으셨어요. 다시 한번 큰 박수 한번 보내주십시오. 아유.